ހަންބަސް ސެގްމަންޓްގަ މިއަދު އަޅުގަނޑު ތިބޭފުޅުންނަށް ގެނެސްދޭނެ ތަފާތު ނާސްތާ ތައްޔާރު ކުރަން. އެހެންނަމަވެސް ވަރަށް ޚާއްޞަ މާހައުލަކުން އިނގޭތޯ، ހދ. ނޮޅިވަރަމްގެ މި ހިތްގައިމު މާހައުލުން ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ. މިއަދު އަޅުގަނޑާއެއްކޮށް މި ތައްޔާރު ކުރުމުގަ މި ބައިވެރިވަނީ މި ރަށުގެ ރައްޔިތެއް ކަމުގަވާ އިބްރާހިމް އަލީ. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. ކޮބާ، ކޯޗެއް މިއަދު މި ތައްޔާރު ކޮށްލަނީ؟ ކުކުޅު ބަތް ރައިސް. ޗިކަން ކުކުޅު ޕެކޭޖް. ޗިކަން ޕެކޭޖް. ދެން ޗިކަން ޕެކޭޖްގަ މި ހިމެނެނީ، މި ޕެކޭޖަށް ވީމަ ހިމެނެންތާ އެކި ބައިތައް ދޯ؟ ބަތާ، ކުކުޅާ، ސެލެޑާ، އަލުއްވާ. އެހެންމަ މުޅި ޖުމްލަ ތިން ބާވަތެއް މީގަ، ހަތަރު ބާވަތެއް މި ނާސްތާގަ ތައްޔާރު ކުރެވެން. އެހެންމަ ފަށަމާ. ފުރަތަމަ ކުކުޅު. ފުރަތަމަ އަޅުމެން ކުކުޅު މައްޗަށް ލޮނުކޮޅެއް މި އަޅާލަނީ. ސޯޔާ ސޯސް ކޮޅެއް. އެއަށްފަހު ސޯޔާ ސޯސް. މީ ފުރަތަމަ ބައި މި ގެނެސްދެނީ އެހެންނު ޕެކޭޖްގެ. ދެން އޮރިގާނޯ ކޮޅެއް. ދެން މިއާ އެކީގަ އަޅުގަނޑަށް އެބަ ފެނޭ މަސްދަޅު ވެސް މޭޒުމަތިން. އެހެންމަ މީ އެ ބަތަށް އަޅާ އެއްޗެއް މަސް. އެ އަދި ވަކިން ދޯ؟ ވަކިން ހުންނަ އެއްޗެއް. މިހާރު ކޯޗެއް؟ އަސޭމިރުސް. އަސޭމިރުސް ދޯ؟ ބޯހިތްކޮޅެއް. ދެން މިގޮތަށް މި ހުރިހާ އެއްޗެއް އެއްކުރުމަށްފަހު ގާތްގަނޑަކަށް ކިތައް މިނެޓު ވަންދެން މި ބަހައްޓަނީ އާންމުކޮށް؟ މީ ތޯ 10 ވަރަކަށް މިނެޓު ބަހައްޓާ އޮވަނަށް ލާނެ. މީގަ ވަކި ހާއްސަ ގޮތަކަށް މި ކަވަރު ކުރެވިގެން ނުވަތަ ބަންދު ކުރަން ޖެހޭތަ މިއަށްފަހު؟ ބަންދެއް ނުކުރަން. ހަމަ ހުރި ގޮތަށް ބަހައްޓަނީ ދޯ؟ ބަހައްޓަނީ. ތެޔޮކޮޅެއް ދެން ބޭނުންވާނީ. މިހާރު ތެޔޮ ބޭނުން ކުރާއިރު އާންމު ގޮތެއްގަ ބައެއް ފަހަރު މި އޮލިވް އޮއިލްއާ ނޫނީ ހަމަ އާންމު. އާދައިގެ ކުކިން އޮއިލް. ދެން ކުކުޅު މި ގާތްގަނޑަކަށް މި މިއަދު މި ބޭނުން ކުރަނީ ދެމީހުންނަށް ވާވަރަށް ދޯ؟ މި ނިމުނީ މިއްޗި. ދެން އޮވަނަށް ލާނެ. މިހާރު އަޅުމެންނަށް މި ފެނުނީ ނާސްތާގެ ފުރަތަމަ މަރުހަލާ މިއޮތީ ތައްޔާރުކޮށް ނިމިފަ. ދެން މި އިބްރާހިމް ފާހަގަކުރެއްވީ 10 މިނެޓު ވަންދެން މިގޮތަށް ބަހައްޓަން ޖެހޭނެ، ކޮންމެ ވަކި ބަންދު ކުރެވިފައި މިގޮތަށް ހުންނާކަށް ނުޖެހޭ. ކޮބާ ދެން ޕެކޭޖްގެ އަނެއްބަޔަށް ދަމާ ހިނގާ ދޯ؟ ދެން އެއަށްފަހު އަވަނަށް މިލަނީ ދޯ؟ އަވަނު ތެރޭގަ 10 މިނެޓު ވަންދެން ބަހައްޓަނީ ދޯ؟ ނޫން، އަވަނުގަ ވާނެ 50. ކިހާ ދުވަހެއް ވެއްޖެ މި ދާއިރާގަ މަސައްކަތް ކުރާތާ؟ މިހާރު 20އަކަށް އަހަރު. 20އަކަށް އަހަރު ވެއްޖެ. ހަމަ ވަރަށް ތަޖުރިބާ ހުންނާނެތާ ދޯ؟ އާންމު ގޮތެއްގަ މި ހަމަ ރަށުގެ މި ބަދިގެތަކުގަ ނޫނީ ކޮން ތަންތަނެއްގަ ކުރި މަސައްކަތް ކުރެވިފަ ހުންނާނީ؟ ފުރަތަމަ ބޯޓު ދަތުރު ކުރަން. ބޯޓު ދަތުރު ކުރަން. އޭރު ކެއްކަން ފެށުނީ. އެއީ ވަރަށް ތަފާތު ކަމެކޭ ދޯ؟ ފުރަތަމަ. މިހާރު ދެން މީގެ ދެވަނަ ބައި މިދަނީ ދޯ؟ ބަތްގަނޑުގެ ބައި. މިހާރު ބަތްގަނޑުގެ ބައި މިދަނީ ކުރިއަށް. އެންމެ ފުރަތަމަ ފިޔަޔާ، ފިޔާ އެކަނި ދޯ މިއަޅަނީ؟ ފިޔަޔާ ގިތެޔޮ މިރުސް. ގިތެޔޮ މިރުސް. ގިތެޔޮ މިރުސް. އެހެންމަ ދެމީހުންނަށް ކާވަރަށް ގިތެޔޮ މިރުސް އަޅާއިރުގަ ގާތްގަނޑަކަށް މި އެންމެ މިރުހެއްތައި؟ ހަތަރު ބައިކުޅަ އެއްބައި މިރުހެއް. ދެން ހުރޭތާ ކުޅި މިރުހާ. އެހެންނު. ދެން އެއީ އެމީހަކު އަމިއްލަ ދެއްތޯ އިންސާފު ކުރައްވާނީ. ދެން ކޮބާ މި ކިހާ ވަރެއް ފިޔާގަނޑަށް ވީމަ މި ބަދަލުކޮށްލަން މި ޖެހެނީ، އިތުރު އެއްޗެއް އަޅަން މި ޖެހެނީ؟ ހަމަ ކުޑަކޮށް ވަޅި އެއްލީމަ ދެން. އެ ކުލަ ބަދަލު ވާނެ ދޯ ފިޔާ؟ ބަދަލު. އަހަރުމެން މި ކިޔަނީ ރަތްވީމައޭ ދޯ؟ މިހާރު އަހަރުމެން މި އަޅަނީ އިތުރަށް ކެޕްސިކަމް ކޮޅު ކޮށާފަ ހުރި. މީގަ ބޭބެ މި ކޮށުމުގަ ވަކި ތަފާތަކެއް ގެންގުޅެން ޖެހޭތަ؟ މިގޮތަށް ކިއުބުކޮށް. ކިއުބުކޮށް ދޯ؟ މިގޮތަށް. ޖިންޖާ ގާލިކް ޕޭސްޓް. ޖިންޖާ ގާލިކް ޕޭސްޓް. އެހެންމަ މި ވަކިން ޖިންޖާއެއް ނޫން، ވަކިން ގާލިކެއް ނޫން، ދޭތި އެއްކޮށް މިކްސްކޮށްގެން ދޯ؟ އެއްކޮށްފަ ހުންނަ އެއްޗެއް މި އަޅަނީ. މިހާރު މިއާ އެކުގަ އެބަ ފެނޭ މި ދެންމެ އަނެއް ކެޕްސިކަމް އެޅި ލީކްސް. އަދި ކުޑަކޮށް. ހަމަ މިވަގުތު މި ލީކްސް އަޅާލަނީ ދޯ؟ އެ ވަރަށް ތަފާތު އިނގޭ ވަސް މިހާރު ހަމަ. މީރު ވަހެއް ވަރަށް އެބަ ދުވާ. މީ މިހާރު ފްރައިސް ދޯ؟ އަލުވި. މިހާރު އަލުވިކޮޅު ތެލަށް މިލަނީ. މީ ހަމަ މިއާ އެކީގަ އިތުރަށް ރަހަ މީރު ކުރުމަށްޓަކާ ސައިޑް ޑިޝްއެއްގެ ގޮތުގަ ހެން އަޅުގަނޑު ހީވަނީ ބޮޑަށް މި ބޭނުން ކުރަނީ. މިހާރު އޭގެ ތެރެއަށް މަސްދަޅު. މަސްދަޅެއް މި ވާނީ. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ މި މަސްދަޅުގެ ބަދަލުގަ މި ރޯމަސް އެއާ މިއާ ތަފާތު ކަމެއް ހުންނާނެތަ އަނެއްގޮތަށް؟ ރޯމަހަށް ވުރެ ދަޅުމަސް ރަނގަޅު. ދަޅުމަސް މީރުވާނެ ދޯ؟ ބޭބެ މިހާރު މި މުޅި ޖުމްލަ އުނދުން މަތީގަ ދެ މަސައްކަތެއް މިހާރު ކުރިއަށް މިދަނީ. އަލުވިކޮޅު ތެއްލުމުގެ މަސައްކަތާ. މީ ފިހާރައިން ގަނެފަތަ ނޫނީ ބޭބެ އަމިއްލައަށް އަލުވި ކޮށާގެންތަ މި؟ މީ ފިހާރައިން ގަނެ. ހަމަ ޕްރައިސް ދޯ؟ ރެޑީ މޭޑް ހަމަ އަލުވި. މާނައަކީ ހަމަ އަމިއްލައަށް ބޭނުންވާ މީހަކަށް އަލުވި ކޮށާގެން އަމިއްލައަށް ކޮށާގެން ވެސް. ގާތްގަނޑަކަށް ކިތައް މިނެޓު މި ބަތްގަނޑު ހެދުމުގެ ކުރީގަ މި ފިޔާގަނޑަށް މި ނަގަނީ؟ ބަތް އެޅުމުގެ ކުރިއަށް 15 ވަރަކަށް މިނެޓު. 15 ވަރަކަށް މިނެޓު ދޯ؟ އެހެންވީމަ ފުރަތަމަ ފަށާއިރު ގިނި މަޑުކޮށް އުނދުން ބަހައްޓަން މި ޖެހެނީ ދޯ؟ ކޯޗެއް މިހާރު މި އަޅަނީ؟ އަސޭމިރުސް. އަސޭމިރުސް ދޯ؟ މިހާރު ފިޔާގަނޑަށް ފަހުގަ ދެން ތަރުކާރީ އެއްކޮށްލުމަށް ފަހުގަ މުޅި ޖުމްލަ ދެ މީހުންނަށް ތިން ބިސް މި އަޅަނީ ދޯ؟ މުޅި ޖުމްލަ ފިޔާގަނޑަށް. މިހާރު އަޖިނަމޮޓޯ ދޯ؟ އަޖިނަމޮޓޯ ކޮޅު. ޗިކަން ސްޓޮކް. ޔާ، ޗިކަން ސްޓޮކް ވެސް ހުރޭ ގަނޑުކޮށް ހުންނަ އެއްޗެއް ދޯ؟ ކިއުބް. އެވަރަށް މީތި ފަސޭހަ. މީތި ފަސޭހަ. މިހާރު ބަތް އަޅާ ހިސާބެއް. މިހާރު އަޅުމެން ބާސްމަތީ ރައިސް ބަތް މި އަޅަނީ ޗިކަން ޕެކޭޖްގެ. މިހާރު ގާތްގަނޑަކަށް ހަމަ ނިމެނީ މިއޮއް. އޭރު ހަމަ އުނދުން ހަމަ ގިނިމަޑުކޮށް. ގިނިމަޑުކޮށް. ހިސާބަށް އައިމަ ދެން ގިނިމަޑުކޮށްލާ ދެން ރަނގަޅަށް ހޫނުކޮށްލާ. އަޅުގަނޑުގެ މި ވަގުތުގެ ބޭ އަޅުގަނޑާ މި ހަވާލުކުރި އަލުވިކޮޅު ވަރަށް ބަލާނަ ރައްކާތެރި ކަމާ އެކީގަ. މިހާރު ރަނގަޅު. މިހާރު ރަނގަޅުވާނެ. ޔަގީން. ބަތް ކުޑަކޮށް ހިހޫވެލީމަ ވަކިކޮށްލާފަ. ތި ލޮނުގެ ބަދަލުގަ ކިހިނެއް ވާނެ މި ނޫޑްލްސް މި ސޫޕް ވަރަށް ގިނަ ބޭނުން ކުރާ. އެސް ރަނގަޅު، އެސް ރަނގަޅު. މާބޮޑު ތަފާތެއް އެގޮތަކަށް ނާންނާނެ ދޯ؟ ބަތްކޮޅު ވެސް ހަމަ ގާތްގަނޑަކަށް ނިމުމަކާ ހިސާބަށް މިއޮތް އައީ. މި ރަހަ ބެލުމަށް ދޯ؟ ކިހިނެއް ވަނީ؟ ބަރާބަރު ދޯ؟ އެއްވެސް އިތުރު އެއްޗެއް އަނެއް އިތުރު ކުރާކަށް ނުޖެހޭ ދޯ ބަތްގަނޑަށް؟ މިހާރު ކުކުޅު ވެސް ގާތްގަނޑަކަށް ނިމުނީ ދޯ؟ ކުކުޅު ނިމިފަ ހުންނާނެ. މިހާރު ސެލެޑު ހެދުމުގެ ބޭނުން ކުރިއަށް މިދަނީ. ސެލެޑު ހަދަން މި ބޭނުން ވަނީ؟ ކެރެޓް، ކެބެޖް، ކުޑަ ފިޔާކޮޅެއް. މާނައަކީ އެއްތަށީގެ ތެރޭގައި މި ދެންމެ ތިން ބާވަތް ހުންނަންޖެހޭ ދޯ؟ އޭގެ ފަހުން ބެލް ޕެޕަ. މިފަހަރު ބެލް ޕެޕާ މި ހަމަ އެންމެ ވައްތަރަކުން ތޯ ނޫނިޔާ މީގަ ބޮޑަށް ރަނގަޅީ ދެ ކުލައިގެ ވެއްޖިއްޔާ. ތިން ކުލަ ލިބެންޏާ ތިން ކުލަ ރީތިވާ. މާނަ ލިބޭ ވަރަކުން ދޯ؟ މިހާ މުޅި ޖުމްލަ ސެލެޑް ތެރޭ މި ހިމެނެނީ ކެބެޖާ، ފިޔާ، ބެލް ޕެޕަ. ބެލް ޕެޕާ. މަޔޮނައިސް. މިހާރު އޭގެ އިތުރަށް މަޔޮނައިސް މި ގާތްގަނޑަކަށް ދެ ސަމްސާ. މޭޒުމަތީގެ ދެ ސަމްސާ. ދެން ކުޑަ ހަކުރުކޮޅެއް. އެ އަޅުގަނޑަށް އާންމުކޮށް މި ސެލެޑް ހަދާއިރުގަ ހަކުރު ވަރަށް މަދު މީހަކު އަޅުގަނޑަށް ހީވަނީ ބޭނުން ކުރަނީ. ކޮބާތޯ މައިގަނޑު އަސްލު ބޭނުމަކީ؟ ހަކުރު އެޅީމަ މީރުވާނެ. ހަމަ ރަހަޔަށް އިތުރު ބަދަލެއް. ބޭބެ އާންމުކޮށް މި ސެލެޑް މި ސެލެޑް ހަދާއިރު އަޅަން ހަކުރު. ހުރިހާ ސެލެޑަކަށް ނާޅަން. މިހާރު އަނެއްކާ މެޔޮނައިޒް މި އިތުރު ކުރެވުނީ ދޯ؟ މިހާރު އަޅުމެން މި ތައްޔާރު ކުރީ ކުކުޅު، ބަތްގަނޑު، ފްރައިސް އަދި ސެލެޑް. ގާތްގަނޑަކަށް އިނގޭތޯ ހަމަ މިހާރު މި ހަމަ ކެއުމާ ހިސާބަށް މި ދިޔައީ. ހދ. ނޮޅިވަރަމުން އަޅުމެން މިއަދު ތައްޔާރުކުރި ހާއްސަ ޗިކަން ޕެކޭޖް މިއޮތީ ހަމަ ނިމިފަ އަޅުގަނޑުގެ އަތުގަ އިނގޭތޯ. މިއޮތީ ހަތަރު ބާވަތެއް މުޅި ޖުމްލަ މީގެ އެބަ ހިމެނޭ ބަތް، ފްރައިސް، ކުކުޅު އަދި ސެލެޑް އިނގޭތޯ. ދެން އެންމެ ހާއްސަ ކަމެއް ގޮތުން އަޅުގަނޑު ފާހަގަ ކުރަނީ ރަށްފުށުގަ މިގޮތަށް ތައްޔާރު ކުރެވޭ ތަކެތި އެ ސީދާ އެ ވަގުތުގަ އެ ރަހަ އަޅުމެންނަށް ބަލާލެވުމަކީ އެ ލިބޭ އެންމެ ބޮޑު ހިތްހަމަޖެހުން. ބޭބެ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުމެންނަށް ތި ދެއްވި ވަގުތުކޮޅަށްޓަކާ. ދެން އުއްމީދު ކުރަނީ އަޅުގަނޑަށް ހަމަ މިއަދު މި ތައްޔާރު ކުރި ނާސްތާ ވެގެން ދާނީ ހަމަ ތިބޭފުޅުންނަށް ވެސް ވަރަށް ފަސޭހަކަމާއެކު ތައްޔާރު ކުރެވޭނެ ނާސްތާ.